ఇప్పుడు మీరు చూస్తున్నారు కదా, మేము ఈరోజు మాకు దగ్గరలో ఉన్న పార్క్ వచ్చాం అన్నమాట. లండన్లో ఉన్న పార్క్స్ అన్నీ కూడా చాలా అంటే చాలా బాగుంటాయండి. ఎప్పుడు ఇలా బర్డ్స్ ఉంటూ ఉంటాయి, ఎప్పుడు ఎవరో ఒకళ్ళు ఫుడ్ తెచ్చి వేస్తూ ఉంటారనమాట. పిల్లలు కూడా చాలా బాగా ఎంజాయ్ చేస్తారు. మాకైతే ఈ పార్క్ ఫేవరెట్ అండి. ఎప్పుడు ఈ పార్కే వచ్చి చక్కగా పిల్లలతో ఎంజాయ్ చేస్తూ ఉంటాం అన్నమాట. సో మీరు కూడా చూసేయండి, మేము ఎంత బాగా ఎంజాయ్ చేస్తున్నాము ఈ పార్క్లో. నెక్స్ట్ మీరు చక్కగా ఎంజాయ్ చేయండి మాతో పాటు, ఓకేనా? Keep it softly spoken, with no strings tying you to me. I'm happy in your company with no emotion, 'cause my love